أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وأصحابه أجمعين. މި ބަރަކާތްތެރި މަޖިލިސްގަ ބައިވެރިވެވަޑައިގަންނަވާ އެންމެހާ ލޮބުވެތި އަޚުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއަދު ތިބޭފުޅުންނާ މުޚާޠަބްވެ ވާހަކަ ދައްކާލަން ގަސްތުކުރެވިފަ މިވާ މައުޟޫޢަކީ، ނިކަމެތީންނަށް ހެޔޮކޮށް ހިތުން. އެނގިވަޑައިގަންނަވާނެ، އިންސާނީ މުޖްތަމަޢު އިންތިޒާމްވެފަ މި އޮންނަ ގޮތާ، ޙަޔަވާން އަދި ޖަނަވާރުންގެ ވެށި އިންތިޒާމްވެފަ އޮންނަ ގޮތާ ވަރަށް ތަފާތުކަން ފާހަގަކުރެއްވެވޭނެ. އިންސާނީ މުޖްތަމަޢުގަ ހުންނަ ވަރަށް ގިނަ ކަންތައްތަކަކީ، ޖަނަވާރުންގެ މި މުޖްތަމަޢުތަކުގަ ނޫނީ ޖަނަވާރުންގެ މި ވެށީގަ ހުންނަ ކަންތައްތަކާ މުޅިން ތަފާތު ކަންތައްތަކެއްކަން. ވަކި ގޮތަކަށް ކަންތައްތައް އިންތިޒާމް ކުރެވިފަ، ރޭވިފަ، ވަކި އުސޫލުތަކެއްގަ އިޖްތިމާޢީ ޢަދާލަތާ، އިޖްތިމާޢީ ހަމަހަމަކަމާ، އެކުވެރިކަމާ، އެއްބައެއްވަންތަކަމާ، އެކަކު އަނެކަކަށް އެހީތެރިކަން ދިނުމާ، މި ހުރިހާ ކަމެއް އިންސާނީ މުޖްތަމަޢުގަ ރޭވިފަ އޮވޭ. ޖަނަވާރުންގެ މުޖްތަމަޢުގަ އޮންނަ ގޮތަކީ ގަދަ އެތި ގަދަކަން ދައްކާފަ އެއްޗަށް ލިބެންވާ ޙައްޤު ލިބުނީމަ، އެ ހިސާބުން އެކަންތައް އެ ނިމުނީ. އެހެންނަމަވެސް، އިންސާނުންގެ މި މުޖްތަމަޢުގަ މި އޮންނަނީކީ އެގޮތަކަށެއް ނޫން. މުޖްތަމަޢެއްގެ ގޮތުގަ މި ވަނީ، އަދި މުޖްތަމަޢެކޭ ކިޔަނީ، އެ މުޖްތަމަޢެއްގަ ދިރިއުޅެމުންދާ އެންމެހާ ފަރުދުންގެ މެދުގަ އެކުވެރިކަމާ، އެއްބައެއްވަންތަކަމާ، އެހީތެރިކަން އޮންނާތީވެ. އެހެން ނޫންނަމަ، އަޅުގަނޑުމެން އެއްވެސް މީހަކު ދުނިޔޭގެ މި ކުރާ ކަންތައްތައް، އަޅުގަނޑުމެންނަށް މި ކުރެވޭ ކަންތައްތަކާ، އަދި ކުރަން ހުންނަ ކަންތައްތަކެއް އެއްގޮތަކަށްވެސް ނުކުރެވޭނެ އެކަނިމާ އެކަނިއަކުންނެއް. ކޮންމެވެސް ބައެއްގެ އެހީތެރިކަމާ ލާގެން މެނުވީ. އެންމެ ކުޑަވެގެން ނިކަން ވިސްނަވަ ބައްލަވާ، އަޅުގަނޑުމެން ދުނިޔެއަށް އުފަންމިވާ ގޮތް، ޖަނަވާރުން ދުނިޔެއަށް އުފަންމިވަނީ ކިހިނެއްތޯ؟ އެސޮރުމެންގެ މައިމީހާގެ، މައިއެތީގެ ބަނޑުން ނިކުމެގެން، ނިކުތުމަށްފަހުގަ އެސޮރު އެއްޗެއް އަމިއްލަ އަމިއްލައަށް އުޅެފަ އެ ދަނީ. އެކަމަކު އިންސާނުން އެހެންނަކުންނެއް ނޫނެއް ނޫންތޯ؟ އިންސާނުންނަށް އަޅާލުމާ، އޯގާތެރިކަމުން މައިމީހާ ފިޔަވާ އަދި އެ ވަށައިގެންވާ މީހުންގެ ފަރާތުން ލިބިގެން ނޫނީ އެއްގޮތަކަށްވެސް ދުނިޔޭގަ ދިރި ނުހުރެވޭ ގޮތަށް އިންތިޒާމް ކުރެވިފަ މިއޮންނަނީ. ތިބޭފުޅުން މިއަދު އަޅުގަނޑުގެ ކުރިމަތީގަ، އަޅުގަނޑު ތިބޭފުޅުންގެ ކުރިމަތީގަ މިގޮތަށް ވާހަކަ ދައްކާލަން މިއިނުމުގެ ސަބަބާ ސިއްރަކީ ކޮބައިތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަންކަން ރާވަވާ ދެއްވާފަ މިއޮންނަނީ އަޅުގަނޑުމެންގެ މައިންބަފައިންގެ، އަޅުގަނޑުމެންގެ ތިމާގެ މީހުންގެ، އެއްބަނޑު އެއްބަފާ މީހުންގެ، ގާތް މީހުންގެ، އެކުވެރިންގެ އެހީތެރިކަމާ އެއްބައިވަންތަކަން ލިބިގެން މި ހިސާބަށް އާދެވިފަ މި އޮންނަނީ. އަޅުގަނޑުމެންގެ ޙަޔާތުގަ ހިނގާ ކޮންމެ ކަމެއްވެސް ހިނގަނީ މިކަހަލަ ގޮތަކަށް. އެހެންވީމާ، އިންސާނީ މުޖްތަމަޢުގަ މި ކަންތައްތައް ރޭވިފަ މިހުންނަނީ މިދަންނަވާ ގޮތަށް އެކުވެރިކަމާ، އެއްބައެއްވަންތަކަމާ އެކުގަ، އެއްބަޔަކު އަނެއްބަޔަކަށް އެހީތެރިކަމާ އެކުގަ ކަންތައްތައް ކުރެވޭ ގޮތަކަށް. އެހެންވީމާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީކުރައްވާ އަންގަވަނީ، وتعاونوا على البر والتقوى ولا تعاونوا على الإثم والعدوان. ތިބާމީހުން އެއްބަޔަކު އަނެއްބަޔަކަށް ހެޔޮކަންތައްތަކުގަ، ހެޔޮކަމެއްތަ؟ އެކަމެއްގަ އެއްބަޔަކު އަނެއްބަޔަކަށް އެހީތެރިވާށޭ. އަދި ނުބައިކަމެއް ކަމަށް އެކަމަކުން ދުރުހެލިވާށޭ. އެކަމަކުން އެކަމަށް ނުކުރާށޭ. އަޅުގަނޑުގެ ހަނދާނަށް އަންނަނީ ލޮބުވެތި އަޚުންނޭ، މީގެ އަހަރުތަކެއް ކުރިން މަޖައްލާއެއްގަ ލިޔެފަ އޮތް ވާހަކައެއް، ފަރަންސޭސި ވިލާތުގެ އެންތްރޮޕޮލޮޖިސްޓެއް، މި އިންސާނީ ނަސްލުތައް އުފެދި ބޮޑުވަމުން އާ ގޮތުގެ ދިރާސާތައް ކުރާ ބޭކަލަކު، އެފްރިކާގެ ގައުމަކަށް މި ދަނީ. ދިޔައިރުގަ އެ ޤައުމެއްގަ އަވަށްގަނޑެއްގަ މި އުޅެނީ ކުދިންތަކެއް ކުޅެން. ދެން އެ ކުދިންތަކާ އެކު މި އެންތްރޮޕޮލޮޖިސްޓް ކޮންމެސް ކަހަލަ ކުޅިވަރެއް ކުޅެން ވެގެން މި ބުނަނީ ކުދިންނޭވެ، 10 ވަރަކަށް ކުދިން ތިބި، ކުދިންނޭވެ، ކަލޭމެންނާ 10 ވަރަކަށް ފޫޓު ނުވަތަ މީޓަރު ދުރުގަ ތިމަންނާ ހުންނާނެ މޭވާ ޓުކުރިއެއް ބަހައްޓާފަ، ކަލޭމެންގެ ތެރެއިން އެންމެ ފުރަތަމަ ދުވެފަ ދާ ކުއްޖަކަށޭ އެ މޭވާ ޓުކުރި ލިބޭނެ. ތައްޔާރުވާށޭ ސަފަކަށް، ތިމަންނަ ކަށިގަނޑު ފުންމާލީމަ ދުއްވާގަންނާށޭ، އެންމެ ފުރަތަމަ ދާ ކުއްޖާއަށޭ އެ މޭވާ ޓުކުރި ލިބޭނެ. އިނާމަކީ އެއީ އެއްވަނައަށް ދާ ކުއްޖާ. މި ހުރިހާ ކުދިން ސަފަކަށް އެތުރިލާފަ، އެއްކުއްޖަކު އަނެއްކުއްޖެއްގެ އަތުގަ އަތް ގުޅާލާފަ، އެންމެން އެއްފަހަރާ ދުއްވައިގަތީ. ދުއްވައިގަތްފަ އެ އެންމެން އެކުގަ ގޮސް އެ މޭވާ ޗުކުޑިއާ ހަމަޔަށް މި ދިޔައީ. މި އެންތްރޮޕޮލޮޖިސްޓް ވަރަށް ހައިރާންވެގެން އެކުދިންނާ މި ސުވާލު ކުރަނީ، ބަލަ އަހަރެން ބުނީ ކަލޭމެން ގާތުގަ، ކަލޭމެންގެ ތެރެއިން އެއްވަނައަށް އަންނަ ކުއްޖާޔަކަށް ނޫންހޭ ފުރުޓް ބާސްކެޓް ނުވަތަ އެ މޭވާ ޓުކުރި ލިބޭނީ. ކަލޭމެން އެންމެން އެކުގަ އަތުގުޅާލާފަ އެއްފަހަރާ ތި ދުއްވައިގަތީ ކޮން ކަހަލަ ވިސްނުމެއްގަހޭ؟ އެކުދިން ދިން ޖަވާބު އެނގިވަޑައިގަންނަވާ؟ އެކުދިން ދިން ޖަވާބަކީ މި ސައުތު އެފްރިކާގެ ފަލްސަފާގެ ތެރޭގަ އޮންނަ ފަލްސަފާއެއް އުބުންޓޫ ކިޔާ ފަލްސަފާއެއް. މީ މާނަޔަކީ އަހަރެންނަށް މި ހުރެވެނީ ކަލޭގެ ސަބަބުންނޭ. އަހަރެންނަށް ކަލޭގެ އެހީތެރިކަން ބޭނުމޭ. އެހެންމަ މި ފަލްސަފާގެ ދަށުން މި ހުރިހާ ކުދިން އަތުގުޅާލާފަ ދިޔައީ. އެކުދިން ދިން ޖަވާބަކީ އަހަރެމެންގެ ތެރެއިން އެއްކުއްޖަކު ދުއްވައިގެންފިއްޔާ ނުވަތަ އެންމެ ބާރަށް ދުވެވޭ ކުއްޖާޔަކަށް ނޫންހޭ އެ ބާސްކެޓް ލިބޭނީ. އެހެންމަ ދެން ތިބި ކުދިން އެ ބާސްކެޓުން މަހުރޫމް ވާނެ ނޫން ހެއްޔޭ؟ އެހެންވީމަ އަހަރެމެން ހުރިހާ ކުދިންނަށް އެ އެއްޗެއް ލިބޭ ގޮތް ވާނީ އެންމެން އަތުގުޅާލައިގެން ގޮސް އެއްޗާ ދިމާލަށް ދިޔައްޔާ ކާނޫން ހެއްޔޭ؟ އޭރުން ހުރިހާ ކުދިންނަށް އެއްވަރަށް ލިބިގެން ހުރިހާ ކުދިންނަށް އެ ބާސްކެޓް ލިބޭނީ އޭރުންނެއް ނޫންހޭ؟ ލޮބުވެތި އަޚުންނޭ، އަޅުގަނޑު މި ވާހަކަ، މި ހާދިސާ މި ދަންނަވާލީ، އެ ކޮންމެ ތާގަ ހިނގާދިޔަ ހާދިސާއެއް ކަމުގަ ވިޔަސް، އެއިން އަޅުގަނޑުމެންނަށް ޢިބްރަތެއް އޮތްކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވިގެން. އެހީތެރިކަމާ އެއްބާރުލުމާ، އެކަކު އަނެކަކަށް އަޅާލުމާ، ކަމޭ ހިތުމުގަ މިދެންނެވި ކުދިންތަކެއް އަދާކޮށްދިން ދައުރާ އެކުދިން އެ ހާމަކޮށްދިން މިސާލު. ވަރަށް ގިނައިން އަޅުގަނޑުމެން ކިޔަވަމުން ގެންދާ ސޫރަތެއް އަލް މާޢޫން ސޫރަތް. ތިބޭފުޅުން އަޅުގަނޑުމެން އެންމެން ނަމާދުގަ ވަރަށް ގިނައިން ކިޔަވަމުން ގެންދާ ސޫރަތެއް މާޢޫން ސޫރަތް. އެ ސޫރަތުގެ ތަރުޖަމާއަށް އަޅުގަނޑު ގަބޫލު ކުރަން ތިބޭފުޅުންނަށް އެ ތަރުޖަމާ އެނގިވަޑައިގަންނަވާނެ ކަމަށް. އެނގިވަޑައި ނުގަންނަވާފި ކަމުގަ ވަނީ ނަމަ، ވަރަށް މުހިއްމު ޤުރުއާނުގެ މި އެންމެ މަދުވެގެން މި ކަހަލަ ކުރު ސޫރަތްތައް އަބަދު ޤުރުއާން ނަމާދުގަ ކިޔެވޭ ސޫރަތްތަކުގެ ތަރުޖަމާ ދަސްކޮށް އޭގެ މާނަޔާ މެދު ވިސްނާ ފިކުރު ކުރުން. މި ސޫރަތުގަ ބަޔާން ކުރައްވާފަ މިވަނީ ކޮން ވާހަކައެއްތޯ؟ ފައްޓަވާފަ މިވަނީ، أرأيت الذي يكذب بالدين. ކަލޭގެފާނު ދެކެވަޑައިގަތީމުތޯއޭ އާޚިރަތް ދުވަހާ މެދު އިންކާރު ކުރާ މީހުން؟ ޢިލްމުވެރިން މި ސޫރަތް ބާވާލެއްވެވި ސަބަބުތަކުގެ ތެރޭގަ ލިޔުއްވަވާ އެއް ސަބަބެއް އޮވޭ. މި ސޫރަތް ބާވާލެއްވެވުނީ އަބޫ ސުފިޔާނޭ ކިޔާ އޭރުގެ، ދެން ފަހުން އިސްލާމްވެ ވަޑައިގެންނެވި. އިސްލާމްވުމުގެ ކުރީގަ އަބޫ ސުފިޔާނޭ ކިޔޭ ބޭކަލަކު ޤުރައިޝުންގެ ބޮޑުންގެ ތެރޭގަ މަޝްހޫރު ބޭކަލެއް. އެނގިވަޑައިގަންނަވާނެ ޢަރަބިންނަކީ ވަރަށް ދީލަތި ބައެއް. އެމީހުން މެހުމާންދާރީ ވެސް ވަރަށް ރަނގަޅަށް އަދާކުރޭ. އަބޫ ސުފިޔާނުގެ އާދައެކޯ ކޮންމެ ހަފްތާއަކު ވެސް އެއްފަހަރު ބޮޑު ބަކަރިއެއް ނުވަތަ ކަނބަޅިއެއް ނޫނިއްޔާ ޖަމަލެއް ކަތިލާފަ، ދެން އޭނަގެ އެ މެހުމާންދާރީއަށް ދަޢުވަތު ދީ، މެހުމާންދާރީ އަދާ ކުރަމުން ގެންދިޔުން. މިކަން މިހެން ކުރަމުން ގެންދާ ގެންދިޔުމުގަ މައްކާގެ ފަޤީރުން އެތަނަށް ޖަމާވާ ކަމަށް ވޭ. އެތަނުން މަސްކޮޅެއް ލިބޭތޯ. އެކަމަކު އަބޫ ސުފިޔާނު މި ހަދާ ގޮތަކީ، ފަޤީރުން މިސްކީނަކު އެދިމާލަށް އަތުވެއްޖިއްޔާ އެމީހުން ދުރަށްލަނީ، ކޮއްޕަނީ، އެމީހުންނާ ދިމާލަށް އެއްޗިހި ގޮވަނީ. އެނގިވަޑައިގަންނަވާނެ ތިބޭފުޅުންނަށް އިސްލާމީ ތާރީޚު އަދި ސީރަތު، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ސީރަތުގަ އިސްލާމް ދީން ފެތުރިގެން އައުމުގަ އިސްލާމް ދީނަށް އީމާންވީ ކޮންބައެއް؟ އެންމެ ފުރަތަމަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް އީމާންވީ މީހުންގެ ތެރޭގަ ހިމެނުނީ ކޮންބައެއް؟ މައްކާގަ ތިބި އެންމެ ނިކަމެތި ފަޤީރު މިސްކީނުން. އެކަމާ ހުރެޔޭ އަބޫ ސުފިޔާނުމެން، އަބޫ ލަހަބްމެން، ޢުތުބާމެން ފަދަ ނަސަބުގެ ގޮތުން، ހަސަބުގެ ގޮތުން، ވަންހައިގެ ގޮތުން އަރާ ތިބި މީހުންގެ ހިތުގެ ތެރޭގަ ނަފްރަތު އުފެދިގެން އިސްލާމް ދީނަށް ވަނުމަށް ޖެހިލުންވީ. ތިޔައީ ފަގީރުން ވަންނަ ނިކަމެތިންނާ މިސްކީނުންނާ އެބައުޅޭ މިބައުޅޭ މީހުން ވަދެ އުޅޭ ދީނެކޭ، ތިޔަ ދީނަކަށް ތިމަންނަމެން ނުވަންނާނަމޭ. އެމަ މި ފަޚުރުވެރިކަމާ ބޮޑާކަމުގަ ތިބި އެ މީހުން، އޭގެ ތެރޭގަ އަބޫ ސުފިޔާން، ފަގީރުން ނިކަމެތިން އަންނަން ފެށީމަ، އޭނަގެ އެ މެހުމާންދާރީގެ، އޭނަ އެ ޞަދަޤާތުން އެތިކޮޅެއް ލިބޭތޯ އަންނަ މީހުން ދުރަށްލާ ކޮއްޕަނީ. އެކަމާ ވިދިގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ސޫރަތް މި ބާވާލެއްވަނީ، أرأيت الذي يكذب بالدين، ކަލޭގެފާނު ދެކެވަޑައިގަތީމުތޯއޭ، އުޚްރަވީ ޙަޔާތަށް އާޚިރަތް ދުވަސް އަންނާނެ ކަމާ މެދު އިންކާރު ކުރާ މީހުން. فذلك الذي يدع اليتيم. ބައްލަވާ. އާޚިރަތް ދުވަހަށް ތިބޭފުޅުންނާ އަޅުގަނޑު ސުވާލެއް ކޮށްފިއްޔާ، އާޚިރަތް ދުވަސް އަންނާނެ ކަމަށް އިންކާރު ކުރަމު ހެއްޔޭ؟ ނޫން، ސުބްޙާނަﷲ. އަހަރުމެންގެ އީމާންކަން ވެސް ފުރިހަމައެއް ނުވާނެ ހެއްޔޭ އާޚިރަތް ދުވަސް އަންނާނެ ކަމަށް އިންކާރު ކޮށްފިއްޔާ؟ އަހަރުމެން ޤަބޫލު ކުރަމޭ. އެކަމަކު، ޔަތީމުންނާ، ފަޤީރުންނާ، މިސްކީނުންނަށް ކަމޭ ނުހިތާ މީހުން މި ސޫރަތުގަ ގިންތި ކުރައްވާފަ މިވަނީ އާޚިރަތް ދުވަހަށް އީމާންވާ މީހުންގެ ތެރޭގަ. އެމީހުންނަށް ހީވާ ކަހަލަ ތިމަންމެންގެ އަތުގަ މުދަލާ، ފައިސާޔާ، ނަސަބާ، ހަސަބާ، މަޤާމާ، ޢިއްޒަތާ، ޝަރަފާ، އަބުރާ، މި ހުރިހާ އެއްޗެއް މި ދުނިޔަވީ ހައިސިއްޔަތުން އެބައެއްގަ ލިބިފަ ހުރި ހުރިހާ އެއްޗެއް ލިބިގެން ދިޔާމަ، ދެން އެމީހުންނާ ކުޅެވޭނެ ބަޔަކު ނުތިބޭނެ. ދެން އެމީހުންނާ ހަމަޔަށް އާދެވޭނެ ބަޔަކު ނުތިބޭނެ. އެހެންވެގެން ނޫންތޯ ސަލްމާނުލް ފާރިސީއާ ދިމާލަށް ބަދަވިއްވަކު މި ބުނަނީ، ތިޔައީ ކާކު؟ ކަލޭ ތީ ކާކު؟ ވަރަށް ކުޑަމީސްކޮށް ބުނެލާ ބަހެއް އެ އަޅުގަނޑުމެންގެ ތެރޭގަސް މިހެން އެއްބަޔަކު ކަލޭ ދެން ތީ ކާކު؟ މަގޭ ކުރިމަތީގަ ކަލޭ ތީ ކާކު؟ މިހެން ބުނެލާ. ހަމަ މި އިބާރާތް އޭރު އެ ޒަމާނުގަ ވެސް މީހުން ބުނެ އުޅޭ. ހަމަ ހުރިހާ މުޖުތަމަޢުތަކެއްގަ ވެސް. ސަލްމާނުލް ފާރިސީއަށް މި ބަދަވީ މީހާ، ކަލޭ ތީ ކާކު؟ ސަލްމާނު ފާރިސީ ދެއްވި ޖަވާބު އިނގޭތަ؟ އެނގިވަޑައިގަންނަވާ؟ ވިދާޅުވި، أولاي وأولاك ماء قذرة. އަހަރެންގެ ފެށުމާ ކަލޭގެ ފެށުމަކީ އެއީ ވަރަށް ނިކަމެތި އާދައިގެ ފެންފޮދެކޭ. وأخراي وأخراك ميتة جيفة. އަދި އަހަރެންގެ ނިމުމާ ކަލޭގެ ނިމުން އޮތީ އެއީ މަރުވެ ކުނިވެ ވެއްޔާ މޮޑެވިގެން ދާ ގޮތަށޭ. ويوم القيامة، ޤިޔާމަތް ދުވަހު، توضع الموازين، މީޒާން ބެހެއްޓޭނެ. فمن ثقلت موازينه، އެމީހެއްގެ މީޒާން ބަރުވެއްޖެ މީހާ ކާމިޔާބު ލިބިގެންވޭ. އެމީހެއްގެ މީޒާން ލުއިވެއްޖެ މީހާ ނާކާމިޔާބުވެގެން ހިނގައްޖެ. އެހެންވީމަ މީ އަޅުގަނޑުމެންގެ ހައިސިއްޔަތު ލޮބުވެތި އަޚުންނޭ. ޤަބޫލު ކުރައްވާ. އަޅުގަނޑުމެންގެ ފެށުމާ އަޅުގަނޑުމެންގެ ނިމުން އޮތީ ކޮހިނެއްތޯ؟ މިއަދު އަޅުގަނޑުމެން މޭ މަތި ދައްކާލާފަ، ގިރުވާން ކޮޅަށް ޖަހާލާފަ، އަޅުގަނޑުމެން މަގުމަތީގަ މި ހިނގާ ބިނގާވެ އުޅޭ އުޅުމުގަ އަޅުގަނޑުމެންގެ ހައިސިއްޔަތުގެ މަތިން އަޅުގަނޑުމެން ހަނދާން ކުރަން ޖެހޭ. ތިބާގެ ހައިސިއްޔަތަކީ ކޮބާހޭ؟ މިއޮއް ކާއިނާތުގެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚަލްޤު ކުރައްވާފައިވާ މިއޮއް އުޑު، މިއޮއް ބޮޑު ބިޔަ ކާއިނާތުގެ ނިސްބަތް ކޮށްލާފިއްޔާ ތިބާގެ ހައިސިއްޔަތަކީ ކޮބާހޭ؟ ކިހާ އިސްކޮޅެއްހޭ ތިބާގެ ހުރީ؟ އެހެންވީމަ މީ އަޅުގަނޑުމެންގެ ހައިސިއްޔަތެއް. އެހެންވީމަ އަޅުގަނޑުމެން މީހަކާ ދިމާލަށް ބޮޑާވެ ކިބުރުވެރިވެ، މީ ދުނިޔަވީ މި މިންގަނޑުތަކުން މިނާ މިނުމަކީ އެއީ އެއްވެސް ހައިސިއްޔަތެއް އޮތް މިންގަނޑެއް ނޫނޭ. އެހެންވީމަ މީހުންނާ ދިމާލަށް އެ ނިކަމެތި ކަމުގެ ގޮތުން ނުބުނާށޭ. އެކަމަކު މީ އިނގޭތޯ މީ އަޖާއިބެއް ކަހަލަ ކަމެއް. ވަރަށް ބޮޑަށް ވިސްނާގެން އިންސާނާގެ ނަފްސު އެގޮތަށް ހޭނުވިއްޔާ ނޫނީ، ހަމަ އެ ބޮޑާކަމާ ދިމާލަށް ވަރަށް ބޮޑަށް ގެންދުވާ ކަހަލަ ގޮތަކަށް އޮތް ތޮބިއްޔަތެއްވެސް މޭ. އަޅުގަނޑުމެން އިންސާނުންގެ ތޮބިއްޔަތަކީ ވަރަށް ހުޝިޔާރުވާންޖެހޭ ކަމެއް އެއީ. ބައެއް ފަހަރަށް އަޅުގަނޑުމެން އަތްމަތީ ތަނަވަސްވެފަ، އަޅުގަނޑުމެންގެ ކުރިމަތީގަ ނިކަމެތި މީހަކު ހުރީމަ، އެމީހާއާ ދިމާލަށް ބެލެވޭ ގޮތާ، ވިސްނޭ ގޮތާ، ފިކުރު ކުރެވޭ ގޮތް، ހަމަ އޭގެ ނަތީޖާއިން އެ ކިބުރުވެރިކަމާ ބޮޑާކަން އަންނަ ގޮތް ވުން އެކަށީގެންވޭ. އެކަމާ މެދު އަޅުގަނޑުމެން ވަރަށް ސަމާލުކަން ދޭންޖެހޭ. އެހެންވީމަ އާޚިރަތް ދުވަހަށް އިންކާރު ކުރާ މީހުންގެ ތެރޭގަ ހިމެނެޔޭ، فذلك الذي يدع اليتيم، ޔަތީމުން ދުރަށްލާ ކޮއްޕާ މީހުން. ޔަތީމުން ދުރަށްލާ ކޮއްޕާ މީހުން. ولا يحض على طعام المسكين، އަދި މިސްކީނުންނަށް ކާންދިނުމަށް، މިސްކީނުންނަށް ކަމޭ ހިތުމަށް، މިސްކީނުންނަށް އަޅާލުމަށް އެއްވެސް ކަހަލަ ފޯރިއެއް އަމިއްލަ މީހާ ކިބާގައިވެސް ނުހުންނަނީ. އެކަމުގެ ޝައުގުވެރިކަމެއް ނުހުންނަތާގަ އެހެން މީހުންނަށް ވެސް އެކަމުގެ ހިތްވަރެއް ނުދެނީ. އެހެން މީހުން އެކަން ކުރަން ފެށީމާ ވެސް ހުއްޓުވަނީ. ދެން ކީއްކުރަން ކުރާ ކަމެއްހޭ؟ އަހަރެމެންގެ ހައިސިއްޔަތެއް ނޫނޭ. އަހަރެމެން ދެން ތިޔަކަހަލަ، އަހަރެމެންގެ ފެންވަރެއް ނޫނޭ އެއީކީ. އަހަރެމެންގެ ފެންވަރުގެ މީހުންނާ އަހަރެމެން މުއާމަލާތް ކުރަން ޖެހޭނީ. އެއީ އަހަރެމެންގެ ފެންވަރެއް ނޫނޭ. ولا يحض على طعام المسكين. މިސްކީނުންނަށް ކާންދިނުމުގަ ވެސް އެއްވެސް ކަހަލަ ފޯރިއެއް ނެތޭ. فويل للمصلين. ނަމާދު ކުރާ މީހުންނަށް ހަލާކު ހުއްޓޭ. أستغفر الله، نعوذ بالله. ދެންމެ އަޅުގަނޑުމެން އެންމެން އަސުރު ނަމާދު ކޮށްފީމު. ﷲ މި އަންގަވަނީ فويل للمصلين. ނަމާދު ކުރާ މީހުންނަށް ހަލާކު ހުއްޓޭ. ހަމަ މި ވާހަކަ އަޑުއިވުމާއެކީގަ ކޮންމެ ބޭފުޅަކު އަޅުގަނޑުމެން ކޮންމެ މީހަކު ސުވާލު ކޮށްލުން އޭ އަނެއްކާ މަ އޭގެ ތެރޭ ވަންނާނެބާ؟ ﷲ އެއޮތީ ވަޙީ ކުރައްވާފައި، فويل للمصلين. ނަމާދު ކުރާ މީހުންނަށް ހަލާކު ހުއްޓޭ. އަނެއްކާ އަހަރެން ވެސް ދެން ނަމާދުކޮށް އުޅޭ މީހެކޭ، މަވެސް މީގެ ތެރޭގަ ވަންނާނެ ބާވައޭ؟ ނޫން، ނޫން، ކޮންމެ ނަމާދު ކުރާ މީހެއް ނޫން. الذين هم عن صلاتهم ساهون. އެބައެއްގެ ނަމާދާ މެދު ޣަފްލަތްވާ މީހުން، ހަނދާން ނައްތާލާ މީހުން، ޣަފްލަތްތެރިން. ނަމާދަށް ހުންނައިރުގަސް އޭނައަކަށް ނޭނގެ ހުރެވޭނެ ނަމާދަކަށް. އިރުކޮޅެއް އިރުކޮޅެއް ގަޑިއަށް ބަލަބަލާ. ގަޑި ނުޖެހިގެން އިމާމް މީހާ ތަންކޮޅެއް ދިގު ސޫރަތެއް ކިޔައިފިއްޔާ، ދެން އެކަމާ މެދު ވެސް ތުންފިއްތާފަ މިކަލޭގެ ކޮންއިރަކުންތޯ ނިންމާނީ އަވަހަށް ތިމަންނަ މިތަނުން ސަލާމަތްވެގެން ދާން. ގަޑިއަށް ބަލަބަލާ މި ހުންނަނީ. އެހެންމަ އޭނައަކަށް ކިޔޭ ނުކިޔޭ އެއްޗެއް ވެސް ނޭނގެ ހަގީގަތުގަ. ކިތައް ރަކުޢަތްކަމެއް ވެސް ކުރެވުނީކީ ވެސް ނޭނގެ. ނަމާދާ ވެގެން އެ މީހަކަށް އެކަމުގަ ނުއެއް ހުރެވޭ. އެހެންވީމަ ބައެއްފަހަރަށް އެކަހަލަ ނަމާދަކީ އެއީ ސަޤާފީ ނަމާދަކަށް ވެގެން އެބަދޭ. ލޮބުވެތި އަޚުންނޭ، މީވެސް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ބިރުވެތިވާން ޖެހޭ ކަމެއް. މުސްލިމެއްގެ ގޮތުގަ އުޅެ ބޮޑުވާ މީހަކު މުސްލިމުން މިސްކިތަށް އަރާތީވެ އަރާލާފަ، މުސްލިމުން ސަފު ހަދާތީވެ ސަފު ހަދާފަ، މުސްލިމުން ރުކޫ ކުރާތީވެ ރުކޫ ކޮށްފަ، ސަޖިދަ ކުރާތީވެ ސަޖިދަ ކޮށްފަ، އަދަ މި ހަދާ ހެދުމަކުން އަދި އެއީ ނަމާދު ކުރުން ކަމަކަށެއް ނުވާނެ. ޚުޝޫޢަތްތެރިކަމާ އެ ކަމާ ގަޔާވެގެން އޭނަޔަށް ކިޔޭ ނުކިޔޭ އެއްޗެއް އެނގިގެން އޭނަގެ ނިޔަތުގަ އޮތީ ކޮން ކަމެއްކަން. ނަމާދުކޮށް ނިމިގެން އަހާލާ އޭ ކޮން ނަމާދެއް ކޮށް ނޭނގެ އަހަންނަކަށް ކުރެވުނު ނަމާދެއް މި މީހުން ކުރާތީ އައިސް ފަހަތު ކުރީ. الذين هم عن صلاتهم ساهون. އެމީހުންނަކީ މިކަހަލަ ގޮތަކަށް ނަމާދު ކުރާ މީހުން. الذين هم يراءون. ދެން ﷲ ވަޙީ ކުރައްވަނީ އެއީ ކަންދައްކާ މީހުންނޭ. އެއީ ކަންދައްކާ މީހުންނޭ. އެ އަހަރެމެން އިސްލާމުންގެ ތެރޭގަ އުޅެން ޖެހޭ. ދެން އެހެންވީމަ އަހަރެން ވެސް މީ ނަމާދު ކުރާ މީހެއް ގޮތުގަ ވާން އެބަޖެހޭ. މީހުން ތިބޭ ކަމަށް ވަންޏާ ނަމާދަށް އަރާ ނަމާދެއް ދެން ފާއިތުވެއްޖެކަމުގަ ވިޔަސް އެ ނަމާދެއް ކުރާކަށް ބޭނުމެއް ނުވާނެ. ޖަމާޢަތެއްގަ ނަމާދެއް ކުރާކަށް ބޭނުމެއް ނުވާނެ. އަދި ޖަމާޢަތުގަ ނަމާދު ކުރެވުނު ކަމުގަ ވިޔަސް އެއީ ހިތުގެ ތެރޭގަ ތިމަންނަވެސް ދެން މިމީހުންގެ ތެރޭގަ ވާ މީހެއްކަން ދައްކަން އެބަޖެހޭ. އެހެންމަ މި ދެއްކުންތެރިކަމުގެ ގޮތުން ނަމާދުކޮށް އުޅޭ، އަދި ނަމާދު ކުރުމުގަ ޣަފްލަތްތެރިވާ، އަދި ނަމާދުގަ ހުންނައިރުގަ ވެސް އޭނަޔަށް ވާނުވާއެއް ނޭނގޭ ޒާތަށް މި ކުރާ ނަމާދުތަކަކީ މި ދެއްކުންތެރިކަމުގެ ގޮތުން ކުރާ ނަމާދު. އެކަހަލަ މީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަ މިވަނީ ހަލާކު ހުއްޓޭ. ويمنعون الماعون. އަދި އެބައިމީހުންނަކީ މަނާކުރާ މީހުންނޭ. ކޮން އެއްޗެއް މަނާކުރާ މީހުން ލޮބުވެތި އަޚުންނޭ؟ الماعون. އެނގިވަޑައިގަންނަވާ މާޢޫންގެ މާނަޔަކީ ވަރަށް އާދައިގެ އެއްބަޔަކު އަނެއްބަޔަކަށް އެހީތެރިކަމެއް ދެވިދާނެ ކަހަލަ ޒާތުގެ އެއްޗިއްސަށް މިކިޔަނީ މާޢޫން. އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ރައްޔިތުންނަކީ އާއްމުކޮށް ގިނަ ރައްޔިތުންނަކީ ލޮބުވެތި އަޚުންނޭ ވަރަށް އެހީތެރިކަން ދޭ ބައެއް. ޝައްކެއްވެސް ނެތް. ތާރީޚުން އެކަން އެނގޭ. ރާއްޖޭގެ އެކި އެކި ރަށްރަށަށް އަޅުގަނޑުމެން ގޮސް ބަލާލީމަ އެނގޭ. އެއްގެއެއްގަ އުދައްޔެއް އޮތިއްޔާ، އެ އުދަލި އަނެއްގޭ މީހުން ބޭނުން ކޮށްލާފަ. އެއްގޭގެ ރޮންދާއެއް އޮތިއްޔާ، އަނެއްގޭގެ މީހުން އެ ރޮންދާ ބޭނުން ކޮށްލާފަ. އެއްގޭގެ ތެއްޔެއް އޮތިއްޔާ، އަނެއްގޭގެ މީހުން އެ ތެލި ބޭނުން ކޮށްލާފަ. އާދައިގެ މި ކުދިކުދި އެކަކު އަނެކަކަށް އެހީތެރިކަމެއް ދެވިދާނެ ކަހަލަ އެއްޗެތިތައް ދިނުމުގަ އެއްވެސް ކަހަލަ ހުރަހެއް ނެތް، ދީލަތިކަމާއެކުގަ ހިތް ހުޅުވާލެވިގެން ވާ ގޮތުގަ ދެވެމުންދޭ. އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ރަށްތައް މި ބެހި ތަރުތީބުވެފަ، އިންތިޒާމްވެފަ ވާ ގޮތުގަ ގިނަ ރަށްރަށުގަ އޭރުގަ ޒަމާނެއް ދިޔަ އެއްގެއިން އަނެއްގޭގެ ފާރެއްވެސް ނުހުންނާނެ. އެއްގެއިން ގަރުދިޔަކޮޅެއް، އަނެއްގެއިން ރިހާކުރުކޮޅެއް، އަނެއްގެއިން ބަތްކޮޅެއް، މިހެން ގޮސް ވަރަށް އެހީތެރިކަމާ އެއްބައިވަންތަ ކަމުގެ މުޖްތަމަޢެއް ގޮތުގަ އޮތީ. އަދި މިހާރު ވެސް އަޅުގަނޑަށް ހަމަ ޚަބަރުތައް ލިބޭ ގޮތުގަ މިހާރު ވެސް ރާއްޖޭގެ ބައެއް ރަށްރަށް އެބަ ހުރި މި އެކުވެރިކަމާ އެއްބައިވަންތަ ކަމުގެ ދޮލަނގުތައް ހަދައިގެން ރަށުގެ އެންމެން އައިސް އެކުވެރިކަމާ އެކުގަ ކައިބޮއެ ހަދާ އަދި އެ އެކުވެރިކަމުގެ މަޖިލިސްތައް އިންތިޒާމް ކުރަމުން ގެންދާ ރަށްރަށް. ވަރަށް އުފާވެރި ޚަބަރު. ހަމަ އެހެންމެ ލޮބުވެތި އަޚުންނޭ، އަޅުގަނޑުމެންގެ މި މާލޭގަ ވެސް ހަމަ ޒުވާން ފުރާގެ ކުދިން މި ދީނީ ކަންކަމުގަ ޝައުގުވެރި ވުމާ، ތަރާވީޙް ކަހަލަ، ދަމު ނަމާދު ކަހަލަ ނަމާދުތަކުގަ ބައިވެރި ވުމާ، ދީނީ ކަންކަމުން ޚާއްޞަ ސަމާލުކަމެއް ދިނުމުގަ ޒުވާނުން ޙަރަކާތްތެރިވަމުން ދާ މަންޒަރަކީ އެއީ ވަރަށް އުފާވެރިވާ މަންޒަރެއް. އަދި ޚާއްޞަ ގޮތެއްގަ މި ރަމަޟާން މަހު އަޅުގަނޑަށް އަޑު ޚަބަރު ލިބުނު ބައެއް ޒުވާނުން ނިކުމެ ރޯދަ ވީއްލުމުގެ އަމިއްލަޔަށް ހިލޭ ސާބަހަށް ޞަދަޤާތުގެ ގޮތުގަ ރޯދަ ވީއްލުމުގެ އިންތިޒާމުތައް ހަމަޖައްސާ ދެމުން ގެންދާކަން. މިކަންކަން އަދި ފުޅާވާންވީ، މިކަންކަން އިތުރުވާންވީ. މިއީ އަޅުގަނޑުމެން ތަޢާވުނުގެ ތެރެއިން އެއްބަޔަކު އަނެއްބަޔަކަށް އަޅާލުމުގެ ތެރެއިން އެހީތެރިކަމުގެ ތެރެއިން ކުރަންޖެހޭ ކަންތައްތައް. މި ތަރިބަރި ދުއްވުން ކަހަލަ ކަންތައް، އެއްގެއިން އަނެއްގެއަށް ތަރިބަރި ފޮނުވާ ކަން، މިކަންތައްތަކަކީ އާލާކޮށް ދިރުވަންޖެހޭ ކަންތައްތައް. މި ސޫރަތުގަ ޤިޔާމަތްދުވަހަށް އިންކާރު ކުރާ މީހުންގެ ކެޓަގަރީގެ ތެރޭގަ، އެމީހުންގެ ތެރޭގަ ގިންތި ކުރައްވާފަ މިވަނީ ކޮންބައެއްތޯ؟ މިސްކީނުންނަށް، ޔަތީމުންނަށް، ފަޤީރުންނަށް ކަމޭ ނުހިތާ މީހުން. ނިކަން ވިސްނަވަބަލަ، މީހަކު ބުނެފާނެ، ތިމަންނަ ނަމާދު ކުރަމޭ، ތިމަންނަ ރޯދަ ހިފަމުން ގެންދަމޭ، ދެން މިސްކީނަކަށް އަދި ޔަތީމަކަށް އަޅާނުލިކަމުގަ ވިޔަސް ކޮބާހޭ މައްސަލައެއް؟ ތިމަންނަ ވަރަށް ފޫހިވާ ބަޔެކޭ. އެމީހުންނަށް ތިމަންނަ އަޅާނުލިޔަސް، ތިމަންނަ ނަމާދުކޮށް ރޯދަ ހިފާ ޒަކާތް ދީ ހަދާކަމަށް ވަންޏާ މައްސަލައެއް ނެތެއް ނުހެއްޔޭ؟ ނޫން، މި ސޫރަތުން އަޅުގަނޑަށް ނެގޭ މާނަޔަކީ ލޮބުވެތި އަޚުންނޭ. ހަމަ ތެދެއް މި ދެންނެވީ. އެމީހެއްގެ ނަމާދު ކުރުން ކަމަކު ނުދޭ، އޭނަގެ ނަމާދު ކުރުން ﷲ ގެ ޙަޟްރަތުގަ ޤަބޫލުވަނި ވާ ކަމަށް، ނަމާދެއް ކަމުގަ ވާނަމަ، އެ އަޅުކަމެއް ކަމުގަ ވަނީނަމަ، އެ އަޅުކަމާ އެކުގަ ޚިދްމަތުގެ ބައިވެސް އޮންނަން ޖެހޭނެ. ޚިދްމަތާ ޢިބާދަތް. ޚިދްމަތާ ޢިބާދަތަކީ މީ ލާމެހިފައިވާ ދެކަންތައްތަކެކޭ. އަޅުގަނޑުމެން ކުރާ ޢިބާދަތް، އަޅުގަނޑުމެންގެ މި އަޅުކަންތައްތަކާ، އަޅުގަނޑުމެންގެ ޚިދްމަތާ، އަޅުގަނޑުމެންގެ އިޖްތިމާޢީ ޚިދްމަތާ، އެއްބައިވަންތަކަމާ، އެއްބަޔަކު އަނެއްބަޔަކަށް އެހީތެރިކަން ދިނުމާ، ފަޤީރުންނަށް އަޅާލުމާ، ކަމޭ ހިތުމާ، މި ހުރިހާ ކަންތައްތަކަކީ އެކި އެކީގަ ދާން ޖެހޭނެ ކަންތައްތައް. އެހެންވެގެން މި ސޫރަތުގަ ފުރަތަމަވެސް ފައްޓަމުން، ޤިޔާމަތްދުވަހަށް އިންކާރު ކުރާ މީހުންނޭ އެއީ. ޤިޔާމަތްދުވަސް އަންނާނެކަން އެއްގޮތަކުވެސް ޤަބޫލު ނުކުރާ މީހުންނޭ، އެއްވެސް ކަހަލަ ހިސާބު ކިތާބެއް ނޯންނާނެ ކަމަށް ދެކޭ މީހުންނޭ އެއީ. ތިމަންނަމެން ނަމާދު ކޮށްލަނިކޮށް ނިމުނީ، ދެން އެހެން އެއްވެސް ކަހަލަ އިޖްތިމާޢީ ޒިންމާއެއް، އަޚްލާޤީ ފަރުޟެއް ތިމަންމެންގެ މައްޗަކަށް ނެތޭ. ނޫން. މި އާޔަތުގަ މި ބުނާ ގޮތުން ވެއްޖެކަން ވަނީ ނަމަ، އަޅުގަނޑުމެންގެ މައްޗަށް އޮތް، އަޅުގަނޑުމެންނަށް ވީ ވަރަކުން، އަޅުގަނޑުމެންނަށް ކުރެވެން އޮތް ކަމަކުން އެކަން ކުރަން ޖެހޭނެ. ލޮބުވެތި އަޚުންނޭ، އަޅުގަނޑު މި ފުރުޞަތުގަ ހަނދާނަށް އަންނަނީ އިމާމް އިބްނުލް ޖައުޒީ، ވަރަށް މަޝްހޫރު އިމާމްވެރި ބޭފުޅެއް، 510ގަ ބަޣްދާދުގަ އުފަންވެ ވަޑައިގެންނެވި، ވަޢުޡު ދިނުމާ، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅުތައް އެއްކުރުމާ، ޖަމާކުރުމާ، ލިޔުއްވުމުގަ ވަރަށް މަޝްހޫރު އިމާމެއް، އިމާމް ޖަމާލުއްދީން އަބުލް ފަރަޖް ޢަބްދުއްރަޙްމާން ބިން ޢަލީ ބިން މުޙައްމަދު އިބްނުލް ޖައުޒީއަކީ. އެކަލޭގެފާނު ކުރައްވާފައިވާ ދުޢާތަކުގެ ތެރޭގަ އޮންނަ ދުޢާއެއް މި އޮންނަނީ، ޔާ ﷲ، މި އަޅާއީ އިބަ ﷲ ގެ ރަސޫލާގެ ޙަދީޘްފުޅުތައް އެ އަތަކުން ލިޔާ އަތުގެ ވެރިޔަކީމުއޭ. މި އަޅާއީ އިބަ ﷲ ގެ ރަސޫލާ ޙަބީބުގެ ޙަދީޘްފުޅުތައް މީހުންނާ ހަމަޔަށް ފޯރުކޮށްދިނުމުގަ އުޅޭ މީހަކީމުއޭ. އިބަ ﷲ ގެ ޙަބީބުގެ ޙައްޤުގަ މިއަޅާ އެ ކުރެވޭ އެ މަސައްކަތް ޤަބޫލު ކޮށްދެއްވަވާ، އަދި ނަރަކައިން މިންޖު ކޮށްދެއްވަވާނދޭ. މިދެންނެވި އިމާމް އޭނަ ލިޔުއްވާފަވާ التنظيم في أحوال الأمم والملوك މި ފޮތުގަ ލިޔުއްވާފަ އޮންނަ ވާހަކައެއްގަ މި އޮންނަނީ، މި ވަރަށް ޢިބުރަތްތެރި ވާހަކައެއް ލޮބުވެތި އަޚުންނޭ. އަސްފަހާނޭ ކިޔުނު ރަށެއްގަ، އީރާނުގެ ރަށެއް، ރޯދަމަހުގެ ރޯދަ ވީއްލި ވަގުތުގަ އެރަށުގަ ތިބި، އެރަށުގަ ދިރިއުޅޭ އެންމެ މުއްސަނދި ތާޖިރުން، ވިޔަފާރިވެރިންގެ ދެމަފިރިޔަކު ރޯދަ ވީއްލަން ތިއްބާ ދޮރުގަ މި ޓަކި ޖަހަނީ. ހެޔޮނުވާނެ، ﷲ އަށްޓަކާ ކޮންމެސް އެއްޗެއް ދެއްވަ ބައްލަވާށޭ. އެ ތާޖިރު އޭނަގެ އަނބިމީހާ ގާތު ބުނެ، ކަނބުލޭގެޔާ ގޮސް އެ ކޮންމެސް މިސްކީނަކު ފަޤީރަކު ކާއެތިކޮޅަކަށް އެދުނީ ކަމަށޭ ވާނީ. އޭނާޔަށް މި ތަށިމަތީގަ ހުރިއްޔާ ހުރިހާ އެއްޗެއް ތެރެއިން ނަމޫނާ ކޮންމެ ވައްތަރަކުން އެތިކޮޅެއް ހަދާ ތަށިބަރި ހަދާފަ ގެންގޮސް އޭނާޔަށް ހަވާލު ކޮށްދޭށޭ. އަނބިމީހާ ދޮރު މައްޗަށް އަރާފަ ހުޅުވާލާފަ ގިނައިރު ވީމާ، އެ ތާޖިރު އޭނަގެ ފިރިމީހާ މި ސުވާލު ކުރަނީ ކަނބުލޭގެއާއޭ ކިހިނެއް ހޭ ވީ ހާދަ ޚަބަރެއް ނުވި. ދެން އެތެރެޔަށް ޖެހިލާފާ މި ބުނަނީ ބުނަން ހެއްޔޭ ވާހަކައެއް؟ ކަލެޔާ އަހަރެން އިނުމުގެ ކުރިން އަހަރެން އިން ފުރަތަމަ މީހާއެއް އެހެރީ ސަލާން ޖަހަން އައިސް. އަހަރެމެން އެ މީހާޔަކީ މީގެ ކުރީގަ ވަރަށް ބޮޑު މުއްސަންޖެކޭ، ވަރަށް ބޮޑު ވިޔަފާރިވެރިއެކޭ، ވަރަށް ބޮޑު ތާޖިރެކޭ. ހަމަ މިގޮތަށް އަހަރެމެން ދެމަފިރިން އެ ސަލާން ޖަހަން އެ ހުރި މީހާ، އަހަރެމެން ދެމީހުން މީގެ އެތައް އަހަރެއް ކުރީގަ މިހެން ތިއްބާ ފަގީރަކު އައިސް މިގޮތަށް ސަލާން ޖެހީމާ، އޭނަޔާ ދިމާލަށް ވަރަށް ހުތުރު އެއްޗިހިތައް ގޮވާފަ، އަހަރެމެން ރޯދަ ވީއްލަން ވެސް ކަލެޔަކަށް މަޑެއް ނުކުރެވުނު ދޯއޭ، ކަލޭމެންނާ ހެދި ކިހާ ބޮޑު އުނދަގުލެއް ހެއްޔޭ؟ އަހަރެމެން މީ ވެސް އަހަރެމެންގެ ބުރަ މަސައްކަތުން ހޯދާފަ ހުރި އެއްޗިހި ވިއްޔާއޭ. ކަލޭމެން ވެސް ކަލޭމެން އަމިއްލަ މަސައްކަތް ކުރީމަ ނިމުނީ ނޫން ހެއްޔޭ؟ ކަލޭމެން އަހަރެމެންނަށް އުނދަގޫ ކުރަން ކޮން ކަމަކާ ހެއްޔޭ ކިޔާ، އެމީހާޔަށް ވަރަށް ހުތުރުކޮށް އެއްޗިހިތައް ހޯދާ ފޮނުވާލީއޭ. އެވަގުތުވެސް ތިމަންނަ ބުނީމޭ ހެޔޮނުވާނެ ދެން ތިހެން ނާދާށޭ، ތިގޮތަށް ހަޅޭއް ނުލަވާށޭ، އެންމެ ކުޑަވެގެން ތިމަންނަމެންނަކަށް ދެވެން ނެތޭ ކިޔާފަ ތިގޮތަށް އެއްޗިހި ނުކިޔާށޭ، ތިމަންނަ ވަރަށް އާދޭސް ކުރީމޭ، އެކަމު ޤަބޫލެއް ނުކުރިއޭ. އެގޮތަށް އެ ފަގީރު މީހާޔާ ކަންތައްތައް ކުރުމުގެ ނަތީޖާއިން އެއްކަލަ އެމީހާގެ އެ މުއްސަނދިކަން ދުވަހެއް ދުވަހަކަށް ނިކަމެތިވަމުން، ނިކަމެތިވަމުން ގޮސް އޭނާގެ ވިޔަފާރިތައް ބަނގުރޫޓްވަމުން، ބަނގުރޫޓްވަމުން ގޮސް އެންމެ ފަހުން އަހަރެމެން ދެމީހުން އެކަކު އަނެކަކަށް ނޫޅެވިގެން ވަކިވެގެން ދިޔުމަށް ފަހުގަ، ދެން އޭގެ މުއްދަތަކަށް ފަހު އެ ކަލެޔާ ބައްދަލުވެ މި ކައިވެނި އަނެއްކާވެސް އާރާސްތުވެގެން ދިޔައީ. ޖަވާބުގަ އެމީހާ ބުނަނީ އެނގޭ ހެއްޔޭ؟ އެދުވަހު އައިސް ކަލޭމެންގެ ހަމަ މި ގޭގަ، މިއަދު އަހަރެން ކަލޭމެންގެ އަތުން ގަތް މި ގޭގަ، އެ ދޮރުގަ ޓަކި ޖެހި މީހަކީ މަށޭ. ލޮބުވެތި އަޚުންނޭ، ތިބޭފުޅުން މި ވާހަކަ އަޑުއައްސަވާލީމަ ވިދާޅުވާނެ ތީ ހަމަ ވެދާނެ ކަމެއް ބާވައޭ. ސުބްޙާނަﷲ. ހަމަ ތެދެއް މިދެންނެވީ، އަޅުގަނޑުމެންގެ ދުލުން ބޭރުކޮށްލާ ކޮންމެ ހެޔޮ ބަހެއް މައްޗަށް އަރައިގެން ދިޔުމަށްފަހުގަ އެބަސް އެނބުރި އަންނާނީ ޞަދަޤާތެއް ގޮތުގަ، ރަޙްމަތެއްގެ ގޮތުގަ. އަޅުގަނޑުމެން ކުރާ ކޮންމެ ހެޔޮ ދުޢާއެއް އެނބުރި އަންނާނީ ރަޙްމަތެއްގެ ގޮތުގަ. އަޅުގަނޑުމެންގެ ދުލުން ބޭރުކޮށްލާ ކޮންމެ ނުބައި ބަހެއް މައްޗަށް އެރުމަށްފަހުގަ އަނބުރާ އަންނާނީ ޢުޤޫބާތެއްގެ ގޮތުގަ. އަޅުގަނޑުމެން ކުރާ ކޮންމެ ހެޔޮ ކަމެއް، ކޮންމެ ހެޔޮ ޢަމަލެއް އުޑަށް އަރުއްވައިގަތުމަށްފަހުގަ އެނބުރި އަންނާނީ ރަޙްމަތެއްގެ ގޮތުގަ. އަޅުގަނޑުމެން ކުރާ ކޮންމެ ނުބައި ކަމެއް އަޅުގަނޑުމެންގެ ނާ ދިމާލަށް އެނބުރި އަންނާނީ ޢުޤޫބާތެއްގެ ގޮތުގަ. އެމަ އެދުވަހު އޭނަ ބުނީ ކީ އިނގޭ ހެއްޔޭ؟ އެދުވަހު މިތަން ބޭރުކޮށްލި މީހާއަކީ މަށޭ. މިއަދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީގެ އަނެއްކޮޅު މިއޮތީ ޖައްސަވާފަ. وتلك الأيام نداولها بين الناس. ލޮބުވެތި އަޚުންނޭ. وتلك الأيام نداولها بين الناس. ނަމަނަމަ ފަގީރަކަށް، ނިކަމެއްޗަކަށް، މިސްކީނަކަށް، ތިމާ މީހަކާ ދިމާލަށް ނުބައި ނަޒަރަކުން ނުބަލާތި. ކޮންމެ އާދަމުގެ ދަރިއެއްގެ ނިއްކުރީގަ ލިޔެފަ އޮވެޔޯ އިބާރާތެއް. ކޮންމެ އާދަމުގެ ދަރިއެއްގެ ނިއްކުރީގަ ލިޔެފަ އޮވެޔޯ ނުފެންނަ އިބާރާތެއް. އަހަންނަކީ ވެސް މުހިއްމު މީހެއްކަމުގަ ހަދާދޭށޭ. އިންސާނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މާތްކުރައްވާފަ މިވަނީ ޤަބީލާތަކަކާ، ވަންހަތަކަކާ، އެއީ ވަގުތީ ނަސަބްތަކެއް، ވަގުތީ ގުޅުންތަކެއް. ولقد كرمنا بني آدم. އެހެންވެގެން ނޫންތޯ މަދީނާގެ، މަދީނަތުލް މުނައްވަރާގަ ޢުމަރުގެފާނުގެ ޚަލީފާކަމުގެ ދުވަސްވަރުގަ ޔަހޫދީއަކު ސަލާން ޖަހަން މުސްކުޅި ޢަޖޫޒް އަރްޒަލިލް ޢުމުރަށް އަޅައިގެންފައިވާ ޔަހޫދީއަކު ސަލާން ޖަހަން މަގުމަތީގަ އުޅޭ މަންޒަރު ފެނިގެން ޢުމަރުގެފާނަށް ކައިރިވެލާފަ، ކައިރިއަށް ޖެހި ވަޑައިގެންފަ އައްސަވާލައްވަނީ، އޭ ބޭބޭ، ކޮންކަމެއްހޭ ތި ކުރަނީ؟ ދަންނަވަނީ އަޅުގަނޑުމެން އެބަ ޖެހޭ ނޫންތޯއޭ ތިބޭކަލުންނަށް ޖިޒްޔަ ވެސް ދޭން. އަދި އަޅުގަނޑުމެން އެބަ ޖެހެޔޭ އަޅުގަނޑުމެންގެ އަނބިދަރިންނަށް ކާންދޭން ވެސް. އަޅުގަނޑު މިއަދު މުސްކުޅިވެ ގައިބާރު ދެރަވީމަ، އަމިއްލަ އަތުން ފައިން މަސައްކަތެއް ކުރެވޭ ގޮތް ނުވީމަ، މިއަދު އަޅުގަނޑަކަށް ނެތޭ އެހެން ގޮތެއް. މީހުންގެ އަތުން ލިބޭ އެތިކޮޅު ސަލާން ޖަހައިގެން އިސްލާމީ ދައުލަތަށް ޖިޒްޔަ ވެސް ދައްކާފަ، އަދި އަޅުގަނޑުގެ އަނބިދަރިންނަށް ވެސް ކާންދީ ހެދުމޭ މިއީ އަޅުގަނޑު މި ކުރާ ކަމަކީ. ޢުމަރުގެފާނު ކީރިތިފުޅު ކުރައްވާފަ، އެ ޔަހޫދީ މީހާޔަށް ވިދާޅުވި ކީކޭތޯ؟ އޭ ބޭބޭ، ކަލެޔާ ދޭތެރޭގަ އަހަރެމެންނަކަށް އިންސާފަކުން ކަންތައްތައް ނުކުރެވުނޭ. ކަލޭގެ ޒުވާން ދުވަސްވަރުގަ އަތުމުލައްދަނޑީގެ ބާރު ހުރި ވަގުތު ދުވަސްވަރު ކަލޭގެ ކިބައިން ފައިދާތައް ލިބިގަތީމޭ، ކަލޭގެ ފަރާތުން ޖިޒްޔާ ވެސް އިސްލާމީ ދައުލަތަށް ދެއްކުމަށްފަހުގަ މިއަދު ކަލޭގެ އަތްފައި ނިކަމެތިވެ، އަނަރޫފަވެ، އަރްޒަލިލް ޢުމުރަށް އަޅައިގަތީމަ، ދެން ކަލޭ ތިގޮތަށް ނަގާ އެއްލާލުމަކީ އިސްލާމީ ދައުލަތަށް އެއްގޮތަކަސް ކޮށްގެން ވާނެ ކަމެއް ނޫނޭ. އެމީހަކު ގޮވައިގެން ޢުމަރުގެފާނު ގެޔަށް ވަޑައިގެން ކާން ދެއްވުވާ ހެއްދެވުމަށްފަހުގަ، ދައުލަތުގެ ޚަޒާނާޔާ ހަވާލުހުރި ފަރާތަށް އެންގެވީ، މި ޔަހޫދީ މީހާޔަށް މަހުން މަހުން އޭނަގެ މުސާރަ ހަމަޖައްސާ ދެއްވަވާށޭ. ލޮބުވެތި އަޚުންނޭ، މީ އަޅުގަނޑުމެންނަށް ފެނިފަހުރި މިސާލުތައް، ނިކަމެތިންނަށް އަޅާލުމާ ކަމޭ ހިތުމުގެ މިސާލުތައް. އެހެން ވެގެން ބުނަނީ އިނގޭތޯ، އިންސާނުން އާއްމު ގޮތެއްގަ ހަނދާން ނައްތާލާ ދެކަމެއް އޮވޭ. އަބަދުވެސް ވަރަށް ގިނަ މީހުން ހަނދާން ނައްތާލާ ދެކަމެއް އޮވޭ. އެއީ އެއްކަމަކީ، ގައިގަ އަޅާ ވޭނާ އިހު އުޅުނު ދަތި ހާލު. ގައިގެ ތަނެއްގަ ރިއްސާފަ، އެ ރިހުން ހަމަ ކަނޑައިގެން ދާ ތަނާ އެމީހަކަށް ނުވެސް އެނގޭނެ ކޮން އަތެއްގަ ކަމެއް ރިހުނީ. ހަމަ އެހެންމެ އިހު އުޅުނު ދަތި ހާލުން ތަނަވަސްކަމުގެ ހާލަތަކަށް ބަދަލުވީމާ، ހިތަކަށްވެސް ނާރާނެ އޭނަ އުޅުނީ ކޮން ދަތި ހާލެއްކަމެއް. ލޮބުވެތި އަޚުންނޭ، ވައްޟުޙާ، ސޫރަތު ޟުޙާގަ އަޅުގަނޑުމެންނަށް މި ހަނދާންކޮށްދެނީ އެ ވާހަކައެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ހަނދާންކޮށްދެއްވަނީ މިދެންނެވި ޙަޤީޤަތް. ألم يجدك يتيما فآوى. އޭ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް، ކަލޭގެފާނު ޔަތީމެއްގެ ގޮތުގަ އެކަނިވެރިކަމާއެކުގަ އަޅާލާނެ މީހަކު ނެތް ހާލެއްގަ ވަނިކޮށް، ކަލޭގެފާނުންނަށް ތިމަން ﷲ ޖާގަ ދެއްވަވާ ޙިމާޔަތް ދެއްވެވީމު ނޫންތޯއޭ؟ ووجدك ضالا فهدى. ކަލޭގެފާނު ދާނެ ނުދާނެ، ވަޑައިގަންނަވާނެ ވަޑައިނުގަންނަވާނެ ތަނެއް ނެތި ހައިރާންކަން މަތީގަ ހުންނަވަނިކޮށް، ތިމަން ﷲ ކަލޭގެފާނުންނަށް ހިދާޔަތް ދެއްވެވީމު ނޫންތޯއޭ؟ ووجدك عائلا فأغنى. ފަޤީރެއްގެ ގޮތުގަ، މިސްކީނެއްގެ ގޮތުގަ، ނިކަމެއްޗެއްގެ ގޮތުގަ ވަނިކޮށް، ފުދުންތެރި މީހެއްގެ ގޮތުގަ ތިމަން ﷲ ކަލޭގެފާނު ހެއްދެވީމެއް ނޫންތޯއޭ؟ އެހެންވީމަ، މިދެންނެވި ޙާލަތުން ރަނގަޅު ޙާލަތަކަށް ބަދަލުވެގެން ދިޔާމަ، ކީއްތޯ ކުރަންވީ؟ فأما اليتيم فلا تقهر. ޔަތީމަކަށް އަޑުލާ ހަރުއަޑުން އެއްގޮތަކަށްވެސް ހަޅޭލައްވާ ނަހައްދަވައްޗޭ. وأما السائل فلا تنهر. ކަމަކާވެގެން އަންނަ މީހަކު ނަ ދިމާލަށް އަޑުގަދަކޮށް، އެމީހަކު ފުރައްސާރަކޮށް އެއްފަރާތް ނުކޮށްލައްޗޭ. وأما بنعمة ربك فحدث. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވެވި ނިޢުމަތުގެ މަތީން ހަނދުމަކުރައްޗޭ. އިހު އުޅުނު ދަތި ޙާލުގެ މަތީން ހަނދާން ވީމާ، ތިމާމެންގެ ހައިސިއްޔަތު ތިމާމެންނަށް އެނގެން ދިޔާމާ، ހަމަ ޔަގީނުން ވެސް މި ހިތް ވަރަށް ތަނަވަސްވެގެން ދާނެ. ތިމާގެ ކުރިމަތީގަ ހުއްޓި ހުންނަ ކޮންމެ މީހަކީ ވެސް ތިމާޔަށް ހަމަ އަޅާލުމާ އޯގާތެރިކަން ބޭނުންވާ މީހެއްގެ ގޮތުގަ ވެގެން ދާނެ. ލޮބުވެތި އަޚުންނޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ބަރަކާތްތެރި މައްސަރު އަޅުގަނޑުމެންނާ ބައްދަލުވުމުގެ ތައުފީޤް ދެއްވި ކަމަށްޓަކާ، މި މައްސަރުގަ ލައްވާފަވާ ޙިކްމަތްތަކުގެ ތެރޭގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ޙިކްމަތެއް އެއީ، ބަނޑުހައި ހޫނު ކަންމަތީގަ ރޯދަވެރިޔާ ހުރުމަކީ ވެސް މި ފަޤީރުންނާ ނިކަމެތީންގެ ޙާލުގެ މަތީން ހަނދާންކޮށް، އެ ޖަޒްބާތްތައް ތިމާގެ ހިތުގެ ތެރޭގަ، ތިމާގެ ވުޖްދާނުގަ، ތިމާގެ ޝުޢޫރުގަ އުފެއްދުމަށްޓަކާ އޮތް ރަނގަޅު ފުރުޞަތެކޭ. ބަނޑަށް މަރުވެގެންދާ، ބަނޑުހައި ހޫނުކަންމަތީގަ މަރުވެގެންދާ ދުނިޔޭގެ އާބާދީތައް، ކާނެ ފަދަ، ބޯނެ ފަދަ ގޮތެއް ނެތިގެން އުޅެމުންދާ އިންސާނުންގެ ނަސްލުތަކުގެ މަތިން ހަނދާންކޮށް، ތިމާމެންނަށް ﷲ ދެއްވާފަވާ ނިޢުމަތުގެ މަތިން ހަނދާންކޮށް، އެކަލާނގެއަށް ޝުކުރުވެރިވާށޭ. ޝުކުރުވެރިވުމުގެ ގޮތުން ތިމާޔަށްވެސް ލިބޭ މިންވަރާ އެކު އެޔަށް ފުއްދާލާގެން އަދި އަނެކުންނަށްވެސް އަޅާލުމުގެ ޖަޒްބާތު އުފައްދާށޭ. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.